స్పెషల్ ఆఫీసర్ సన్మానం చేస్తున్నారు. సెకండ్ అంటే వెండి పథకం వచ్చింది ఆత్రం భీమరావు, కొలంగూడకు చెందిన వ్యక్తి. మొట్టమొదటిసారి కానీ మంచి వెండి పథకం వచ్చింది. ఒకసారి గట్టిగా చప్పట్లు కొట్టారు. ఈ కార్యక్రమానికి ముఖ్య కారణమైన మన కన్నిబాయి గారికి, వేదిక పైన ఉన్న పెద్దలకి, కింద ఉన్న అధికారులు, అనాధికారులు అందరికీ నమస్కారం. ఈరోజు ఈరోజు చాలా గౌరవమైన రోజు. మన కన్నిబాయి గారు చాలా ఈ అడ్వెంచర్ యాక్టివిటీస్ లో ఇంతకుముందు కూడా చాలా విషయాలు వాళ్ళు సాధించారు. మన పీవీటీజీ కులం చెందిన కన్నిబాయి గారు వాళ్ళ ఒక యాక్టివిటీ ద్వారా మన రాష్ట్రానికి చాలా మంచి పేరు తీసుకొస్తున్నారు. అదేవిధంగా వాళ్ళని మనం మోటివేట్ చేస్తూ వాళ్ళని మన చాలా యూత్స్ కూడా చాలా ఇన్స్పిరేషన్ తీసుకొని ఈ అడ్వెంచర్ యాక్టివిటీస్ కింద మన యూత్స్ కూడా వాళ్ళ దృష్టిని సాధించాలి. అదేవిధంగా మనం ఇప్పుడు మావాల పార్క్ లో కూడా అడ్వెంచర్ క్లబ్ ద్వారా మనం లైవ్లీహుడ్ యాక్టివిటీ కింద మనం జిప్ లైన్ అలాంటిది, బోటింగ్ అలాంటి విషయాలు కూడా చేస్తున్నాము. దానికి కూడా మన కన్నిబాయి ఒక కాంట్రిబ్యూషన్ అనేది ఉండదు. ఇప్పుడు ఇందాక సాధించిన గోల్డ్ మెడల్ అనేది మన వరల్డ్ లెవెల్ రాఫ్లింగ్ లో ఆమె సాధించడం జరిగింది. పీవీటీజీ ఏపీఓ పీవీటీజీగా నాకు చాలా సంతోషం. అండ్ ఇది చాలా మంచి గౌరవం మన ఐటీడీఏకి కూడా, మన జిల్లాకి కూడా. ఇలాగే మన కన్నిబాయి గారు ఇంకా రాబోయే కాలంలో కూడా నేషనల్, ఇంటర్నేషనల్ లెవెల్లో కూడా చాలా విషయాలు సాధించాలని కోరుతూ ఈ అవకాశం ధన్యవాదాలు. ఈ యొక్క సన్మాన సభకు ముఖ్య అతిథిగా విచ్చేసినటువంటి మన ఆదిలాబాద్ గౌరవ పార్లమెంటరీ సభ్యులు శ్రీ సోయం బాబురావు గారికి, అదేవిధంగా సట్ల అశోక్ గారికి, ఇక్కడ సన్మానం పొందుతున్నటువంటి కన్నిబాయి గారికి, ఇక్కడ ఉన్నటువంటి నాయకులకు, రిపోర్టర్లకు, పెద్దలకు అందరికీ నా యొక్క వందనాలు. ఈరోజు ఒక ఆదివాసీ పీవీటీజీ అంటే ఆదిమ గిరిజన కుటుంబం నుంచి ఈరోజు మరి జాతీయ స్థాయిలో మరి పేరు ప్రఖ్యాతులు పొందడం అంటే మరి చాలా సంతోషకరమైన విషయం. ఎందుకంటే మరి తక్కువ స్థాయిలో మరి అతి పిన్న వయసులో ఈరోజు బంగారు పథకం సాధించడం చాలా గొప్ప విషయం. మరి అది మరి ఆదిలాబాద్ జిల్లా మరి ఆదివాసీ ప్రాంతం నుంచి సాధించడం అనేది మా అందరు కూడా గౌరవకారణమైన విషయము. ఎందుకంటే మరి వెనుకబడినటువంటి ఆదివాసీ ప్రాంతాల్లో మరి మారుమూల ప్రాంతానికి చెందిన మరి పొలం పీవీటీజీ చెందినటువంటి ఒక మహిళ ఈరోజు జాతీయ స్థాయిలో ఇలాంటి పథకాన్ని సాధించడం అనేది అందరికీ కూడా ఈ ఆదివాసీ సమాజానికి గౌరవకారణం. కాబట్టి దీనికి మా ఆదివాసీ సమాజం మొత్తం కూడా అభినందిస్తా ఉన్నాం. దీనికి మేమందరూ కూడా కృతజ్ఞతలు తెలుపుతా ఉన్నాం. ఈ అవకాశం